เด้อครับ สวนพริกไว้ ป่าน้องกอหญ้าในบ้าน งามแท้วะนะ สวนพริกน้อง ตาน้องกอหญ้า กำลังงาม พริกงามงามพุ้นน่ะ ไปสิมาเก็บให้เรานี่ จ้างรถละ 5 บาท อาเก็บน่ะ กำลังเป็นหน่วยเป็นดอก ทั้งนี้มันของยายสมนี่ นี่ของยายสม ยายสมก็งาม กำลังเป็นหน่วยคือกันนี่ล่ะ แต่ว่าของเขาปลูกก่อนของเขา โอ้ย เอาแตงไว้กัน ไปตำกันนี่ แตงปลูกไว้นี่ เอาไปตำเกินพี่น้องเอ้ย หน่วยแตง มีจักหน่วยไว้ โอ้ มีหน่วยหนึ่ง หน่วยเดียวจ้ะนี่ ลังสิไล่มา ค่ะ ไล่แมลงออก จอกพริกนี่ ลังสิไล่แมลงนี่ นั่น พ่อแม่พี่น้อง เบิ่งเด้อท่านผู้ชมเอ้ย ดู ท่านผู้ชมเบิ่งให้แน่ พริกตาน้องกอหญ้า ตาน้องปลูกหอมแล้วก็ปลูกพริก ปลูกหอมแล้วปลูกพริกต่อ โอ้ย พริกงาม เม็ดงามโพดเด้อ เอาบ่อยู่เลย โอ้ย บรอกโคลี เห็นบ่ บรอกโคลี นั่นน่ะเป็นหน่วยเป็นดอกเนี่ย ใกล้แล้ว ใกล้จะเป็นดอกเป็นหน่วยแล้ว อุ๊ย เป็นแล้วตัวนี้ เป็นแล้ว เป็นแล้ว ดอกแล้ว มันเก็บเอาหน่วยมันกัน ดอก ดอกเกิน เก็บดอกบรอกโคลีนี่ ไง นั่นไง นี่ไง นะ เอาบรอกโคลี ทอดไปผัด ต้ม ต้มกินกับป่น ก็กินกับป่นก็ได้นี่ ดีนะ เด็กน้อยมัน เด็กน้อย เด็กน้อยเนาะ เห็นบ่ กำลังเป็นดอกเป็นหน่วย กำลังเป็นดอกเป็นหน่วยเยอะแยะเลย ตาน้องกอหญ้ากำลังไล่ฆ่าแมลงอยู่เดี๋ยวนี้ บ่ กำลังไล่แมลงออกจากบักพริกจ้ะ ยาพื้นบ้าน ยาพวกอันบัวลาเพชรบ่ เหล้าขาวครับ ยาสูบ ยาเส้นเนี่ยครับ เออ อีหยังเนี่ยล่ะ ตอนนี้ล่ะกำลังงาม จักหน่อยก็เก็บกันแล้ว บ่โลนอีก บ่โลน เมนาอีกนะ เก็บนี่ เมนา เมษา พฤษภา เก็บเกี่ยวแล้วนี่ กดติดตามให้ผมนำนะครับ แค่นี้ จบ โอ้ย หล่นน่ะ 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 หล่นแล้ว หล่นแล้ว บางทีละว่องมันกินผัก บางทีละ พุ้นน่ะ มีแต่ปองเลย บ้งหลาย ยังมันเอายาไล่แมลงนี่ ยาก็มีเหล้าขาว แล้วก็มีบัวระเพ็ด บัวระเพ็ดก็บอกเอิ้นบักเขือกะฮอนั่นน่ะ ภาษาบ้านเฮาว่าเอิ้นบักเขือกะฮอ แค่นี้ละ กดติดตามให้นำนี่นะครับ